আয় আল্লাহ, আয় পরওয়ারদিগার, আমরার খেশ আকারিব ভাই বান্ধব যারা কবরবাসী অইছইন, তারারে মাফ করি দেও। ই আতরাফর মুর্দেগানরে আল্লাহ তুমি গরিকে রহমত করো। তুমার হাবিবর তামাম উম্মতে মরহুমারে মাফ করি দেও। মওলা, আমরা যাইন যে মুশকিলো আছি, তুমার জানা আছে রে বা আল্লাহ। তুমার হাবিবর খাতিরে আমরার মুশকিলাতরে আসান করো। আমরা বেমারি অকলরে শিফা এনায়েত করো। কর্জি অকলরে কর্জ আদা করবার তৌফিক দেও আল্লাহ। যত জায়েজ মকসুদ আছে, তুমার নবীর খাতিরে আমরার জায়েজ মকসুদ অকল পুরা করি দেও। আয় আল্লাহ, আমরা লাখান নালায়েক মানুষ অকলর গেছেও তুমার বউত বন্দায় দোয়া চাইন রে বা আল্লাহ। দোয়ার খাস্তেগার বন্দা অকলর দরখাস্ত তুমার সামনে পেশ করিয়ার। তারার তামাম জায়েজ মকসুদ তুমার হাবিবর খাতিরে পুরা করি। দুনিয়ার যত জাগাত তুমার হাবিবর উম্মত কাফিরর আতো মজলুম রে বা আল্লাহ। কাফির অকলরে মকহুর ও মগলুব করি দেও, আর তুমার হাবিবর উম্মতরে জয়ী করি দেও, ইয়া আল্লাহ। খাস করি ফিলিস্তিনর মজলুম মুসলমান, দয়ার নজর করো মওলা। তুমার হাবিবর উম্মতর সাহায্যকার তুমি ছাড়া আর কেউ নাই রে আল্লাহ। তুমার হাবিবর উম্মতর রক্তে নদী বইয়া যার রে আল্লাহ। কাফির অকলরে মকহুর মগলুব করি দেও, নেস্ত নাবুদ করিয়া তুমার হাবিবর উম্মতরে জয়ী করিয়া দেও, ইয়া আল্লাহ। দুনিয়াত যতদিন রাখো, সেহত তন্দুরুস্তির সাথে তুমারে ডাকবার তৌফিক দিও। নিবার সময় কামিল ইমানর উপরে সাবিত রাখিয়া কলমার সাথে আমরারে ই মুশকিলর ঘাট পার করিও। সকরাতর মুসিবতর সময় তুমার হাবিবর দিদার দেখাইও। আয় আল্লাহ, হযরত শাহজালাল মুজাররদে ইয়ামনি রহমতুল্লাহ আলাইহির বড় এহসান আমরার উপরে রে বা আল্লাহ। তুমার অলির ওসিলায় ই দেশর মানুষ ইসলামর ছায়ার তলে আইছইন। তুমার অলির দরজা বুলন্দ করি দেও, তান সঙ্গী সাথী তামাম আউলিয়া আল্লাহর দরজা বুলন্দ করি দেও আল্লাহ। আল্লাহ, আমরার সাহেব কিবলার দরজা বুলন্দ করি দেও। মওলা, ই পুরানা মাদ্রাসাত খেদমত করি করি যারা কবরবাসী অইছইন, খাস করি তারার দরজা বুলন্দ করো। আয় আল্লাহ, ই মাদ্রাসারে মায়া করিয়া সাহায্য করি করি বউত মানুষ কবরবাসী অইগেছইন রে বা আল্লাহ। তারারে গরিকে রহমত করো, জান্নাতুল ফিরদাউস এনায়েত করো। বর্তমানে ই দ্বীনি দরসগারে কোরআন শরীফর তালিম, তালিমর মাদ্রাসারে যারা সাহায্য করইন, মায়া করইন, দুনিয়া আখেরাতে তুমি তারারে সাহায্য করিও। তুমার হাবিবর তামাম উম্মতে মরহুমারে মাফ করি দেও, খাস করি আতরাফর মুর্দেগানরে মাফ করি দেও। রব্বানা, আয় আল্লাহ, আমরার সাহেব কিবলার দরজা বুলন্দ করি দেও। আমরার আওলাদ বিন্দুরে সিরাতে মুস্তাকিমর উপরে দাইম আর কায়েম রাখিও আল্লাহ। وأفوض أمري إلى الله إن الله بصير بالعباد. بفضل سبحان ربك رب العزة عما يصفون. وسلام على المرسلين والحمد لله رب العالمين. آمين.